สวัสดีค่ะพี่น้อง มาค่ะมา ไปเลาะเก็บเห็ดกันคือเก่าเฮามื้อนี้เนาะพี่น้องเนาะ ตามมาเลยค่ะ ช่วงนี้สิเป็นเห็ดมะลาวเด้อค่ะ ช่วงนี้เห็ดมะลาวกำลังออกค่ะ ช่วงนี้ จูลี่ก็สิเลาะวนเก็บเห็ดมะลาวนี่ล่ะค่ะ ลักษณะเขานี่ประมาณนี้ ขาเขาก็สิกวงๆ เด้อค่ะพี่น้อง ได้ละดอกหนึ่ง ตามมานำคือเก่าค่ะ มะลาวกำลังออกเนาะค่ะเนาะ ช่วงนี้ ต้องฟ้าวเก็บค่ะ เดี๋ยวบ่ซั้นมันสิเน่าก่อนค่ะ ดอกนี่งามเทิงค่ะ นี่ สวยเลยค่ะนี่ดอกนี่ สามสี่ดอกละ เลยไปพุ้นอีกก็มีค่ะ เดี๋ยวจูลี่เลาะไปก่อนเด้อค่ะ แป๊บนึงไปใกล้ๆ แล้วสิให้เบิ่งค่ะ เดี๋ยวเอาดอกนี้ซะก่อน จั่งค่อยไปเอาดอกพุ้น ที่จริงสองดอกอยู่นำกันหม่องพุ้นนะค่ะ ถ่ายให้เบิ่งหนึ่งค่ะนะ ลางคนเพิ่นบอกจูลี่แกงเด้อพี่น้อง ชนิดนี้แกงบ่แซ่บเด้อค่ะ จูลี่เอาไปผัดกับเนย ผัดกับเนยกินแซ่บค่ะพี่น้อง ชนิดนี้ผัดกับเนย เมนูง่ายๆ ค่ะ ชนิดนี้ ผัดเนยใส่เกลือใส่พริกไทย โอ้ แซ่บค่ะ กินกับสเต็กก็ว่าไปเนาะพี่น้อง ไปบัดนี้ เลาะไปเอาสองดอกนั่นค่ะ หาแนวจับก่อน ได้กิ่งลงเขานี่ เนาะพี่น้องเนาะ พุ้นน่ะ ตั้งเจ้าก้ออยู่ สองดอก ลุยค่ะ ลุย นี่ค่ะ ลุก พุ้นอีกดอกหนึ่งเด้อค่ะ กำลังออกค่ะนี่ ดอกยังขาวๆ อยู่เลย ถ้าเขาออกโดนแล้วเขาสิเป็นสีน้ำตาลค่ะ ดอกเขาสิสีน้ำตาลจักหน่อย อันนี้ยังเป็นสีขาวๆ อยู่ค่ะพี่น้อง โอ้ นี่แมงกินหน่อยหนึ่ง บ่เป็นหยัง ได้หลายดอกเติบค่ะ เอาต่อ ต่อ ต่อ สนะต่อ เนาะค่ะ เดี๋ยวลงไปพุ้นเป็นคือจั่งเห็นนี่ล่ะค่ะพี่น้อง แต่ว่าจูลี่บ่แน่ใจดอก มันไกล เดี๋ยวจูลี่สิลองลงไปเบิ่งเนาะค่ะ ถ้าบ่แม่นจั่งค่อยปีนขึ้นมาใหม่ค่ะพี่น้องเนาะ ลงเขา ลงเขา เอาพี่น้องเอ้ย มาลุ้นนำกันเด้อบัดนี้ สิแม่นบ่แม่น นี่ ดูซิ ดูซิ แม่นบ่ล่ะพี่น้อง ลงมาแล้วผัดคือบ่ ลงมาแล้วค่ะ บ่เห็นค่ะบัดนี้ โอ้ บ่แม่น บ่แม่น โอ้ย คุณหลอกดาว ลงมาตั้งไกลเนี่ย เนาะพี่น้องเนาะ เดี๋ยวสิหาทางปีนขึ้นไปใหม่บัดนี้ โอ้ยเนาะ อ่ะ แป๊บหนึ่งเด้อค่ะ คันบ่ลงมาใกล้ๆ ก็เหลียวบ่เห็น ก็บ่รู้ว่ามันแม่นหรือบ่แม่นเนาะค่ะพี่น้อง ต้องได้ลงมาเบิ่งใกล้ๆ อ้อ พอลงมาแล้วก็เสียเที่ยวค่ะ ไปบัดเนี่ย ปีนขึ้นไปบัดนี้ โอ้ ล่ะบัดนี้ สิได้ปีนเลาะขึ้นไปแล้วบัดนี้เนาะพี่น้องเนาะ เดี๋ยว ขอเวลาปีนแป๊บหนึ่งเด้อค่ะ ดอกนี่เน่าค่ะ ดอกนี่เน่าหัวขาด คือสิบ่เอาเด้อค่ะพี่น้อง จ่งไว้ให้เขาเป็นเชื้อค่ะ จุลีจ่งไว้ให้เขาเป็นเชื้อ เดี๋ยวมาเบิ่งสองดอกนี่ได้บ่เนาะพี่น้องเนาะ โอ้ย ตาอย่าขวมเด้อตา ได้บ่นี่ สองดอกนี่ ดอกนี้สิได้บ่น้อนี่ ดอกนี้ก็บ่ได้ค่ะ จุลีสิปล่อยให้เขาเป็นเชื้อเด้อค่ะนี่ เบิ่งดอกนี้ก่อน ดอกนี้น่าสิได้อยู่ค่ะ ดอกนี้คืออยู่ โอ้ แต่ขาบ่ดีแล้วค่ะ ขาเป็นแมงแล้วพี่น้อง เอาแต่ดอกเขาแล้วกันเนาะ นี่ เอา ดอกก็เป็นแมงแล้วค่ะ ดอกก็เป็นแมงแล้ว เอาซะนะ ให้เขาเป็นเชื้อซะค่ะ นี่เห็นบ่ ต้องฟ้าวมาเลาะค่ะ ต้องฟ้าวมาเลาะ ต้องฟ้าวมาเก็บ ถ้าบ่ซั้นเขาก็สิเป็นแมงแบบนี้ล่ะค่ะ เขาก็สิเฒ่าก่อนเนาะพี่น้องเนาะ ดอกนี้สิ ใช้ได้ไหมดอกนี้ ได้บ่ดอกนี้ เบิ่งดูพี่น้อง ดอกนี้ใช้ได้ค่ะ ดอกเล็ก จิ๋วแต่แจ๋วค่ะ จิ๋วแต่แจ๋ว ได้หลายดอกเติบอยู่ดอกค่ะ เลาะต่อ เลาะต่อ อ้าว พี่น้อง เจอโคตรเห็ดมะราวแล้วค่ะ ว้าว จะใหญ่ไปถึงไหน ดอกนี้ มือเกือบมาบ่ทันเนาะค่ะพี่น้อง เกือบแม่นเฒ่าก่อน เบิ่งใส่ฝ่ามือ ว้าว ดอกนี้ดอกใหญ่มากเลย เกือบมาไม่ทันแน่ เบิ่งเด้อพี่น้อง เทียบกับที่เก็บมาหว่างหนึ่งหั่น ฮะ ที่เทียบให้เบิ่ง พู้น บักเอฟเลยค่ะ ดอกใหญ่กว่ากัน คักนี่ มีอีกบ่น้อบัดนี้ เลาะ เลาะต่อค่ะ เลาะต่อ โอ้ย ดอกนี้แห้งแล้วค่ะ แห้งเหี่ยว เบิ่งดอกพุ้นดูซั่นนะ ใส่ได้บ่ คืออยู่ดอกนี่ ได้ใจแอน ได้ใจแอนดอกหนึ่งค่ะ มื้อนี้ก็ได้หลายดอกเติบอยู่ ต่อ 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 ถ้าเทียบเพิ่นได้ตื้มกันอีกค่ะ ดอกนี้ดู ดอกนี้ใส่ได้บ่ ดอกนี้ก็ได้อยู่ค่ะ ดอกนี้ ดอกนี้ได้อยู่ ได้อยู่ เอาใส่ตาเลย ใส่ตาเลย บ่แม่นซ้ำ บ้า ดอกนี้ ผู้ยุอยู่แท้เนี่ย โอ้ย หัวสัก หัวสัก พี่น้อง หัวสัก ยังง่วงเด้อตาก็ได้ กิ่งลงเขานี่แล้ว บ่ได้กินแลงเด้ เนาะพี่น้องเนาะ นี่ อู้ ดอกนี้สวยอยู่ค่ะ อีหยะ ไอ้ยะ โอ้ย โอ้ย ตา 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 ไอ้ยะ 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 พอกินอยู่ค่ะ พอกินอยู่มื้อนี้ก็ได้ ไอ้ยะ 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 พอแล้วแลงอยู่เด้ล่ะเนาะพี่น้องเนาะ มีอีกอยู่บ่ฮึ แต่ว่าพูดถึงกะ อันนี้ก็พอกินแล้วล่ะค่ะ ส่ำนี้ก็ได้ นี่พี่น้อง นี่ค่ะ นี่ นี่ พูดถึงอะ ส่ำนี้กะอิ่มค่ะ พอแล้วแลงอยู่ค่ะ ได้ใจแอนมาดอกหนึ่ง ได้ใจแอนมาดอกหนึ่งค่ะ เฉพาะใจแอนนั่นกะ แล้วคาบแล้วค่ะ สำหรับจุลี่ ดอกใหญ่หลาย เนาะพี่น้องเนาะ คือสิส่ำนี้ละสนั่นเนาะค่ะเนาะ พี่น้องคิดว่า เนี่ย ดอกใจแอนที่จุลี่เว้าให้ฟัง โอ้ ดอกใหญ่ส่ำหน้านี่ล่ะ เนาะพี่น้องเนาะ คือสิส่ำนี้ล่ะพี่น้อง สำหรับมื้อนี้ก็ได้ค่ะ พอแล้วอยู่ พออิ่มอยู่ค่ะ มื้อนี้ เนาะค่ะเนาะ ซั่นคลิปนี้ก็สิเอาไว้เท่านี้ เดี๋ยวไว้พ้อกันใหม่คลิปหน้า ขอบคุณทุกเมนต์ ทุกไลค์ ทุกซับสไครบ์เด้อค่ะพี่น้อง เดี๋ยวไว้พ้อกันใหม่คลิปหน้า สวัสดีค่ะ บ๊ายบาย ไปละค่ะ นี่ ใจแอน ดอกใหญ่หลาย พุ้น บังหน้า ไปแล้วค่ะ บ๊ายบาย